香。一世以来少主张。原以为连中三元实糟蹋，可为王破身冤枉，却不了。许久片中状元公，顷刻之间变情郎李君荣。难挨花中春宵夜，听更鼓，一刻更比一年长。更鼓催声一声声，催我前去伴星辰。怎奈我有苦难言讲，我只得对坐等天明。其实熬过今夜晚，新郎官总不能夜夜独坐等天明。一张白纸难包火，迟早总是要落尽。也许他有动情心，索性倾吐非无情，自己师兄听天命。唉。莫道人愿天涯近，莫非重逢是故。 看着新娘的容颜，多像时娘的女儿苏瑶仙。 这新郎的容貌，真像小姐孟丽君。但见他眼中闪烁金衣裳，若不是苏瑶仙，更是何人？一听说了老相公无子女，她是义女非亲生，街头一说是深情，一朵紫花。两只山丘泡中小生，此乃山神有意，此花一朵，权作今晚定情之物，还请娘子笑纳。 此花。见此花，芳一生。心中猜透，把酒分，昔日望夫归，国内我曾与小姐插花莲蓉边，此花依旧深相思。看起来是状元郎，就是乔装出走的孟丽君。你方发现我在贪心，问一个水路上出现真情。问郎君可是云南人？ 啊，小生正是云南人氏。 你可知云南出了件大奇闻？ 小生不知，愿闻其详。 昆明城中二海滨，也是府有一位绝代佳人。 她的名字是？ 佳人名唤孟丽君，才华盖世貌超群，一世名花香千里，王孙公子争先上门来求亲。王府韶华刘魁宾，征婚同上孟府门，三箭射爆分胜负。王府郎匹配美差距，谁知皇姑一家遭大难，天赐为媒另赐婚。孟丽君被逼改嫁刘魁宾，成婚时哭哭啼啼上轿迎。闻此言，秋香孟丽君，何曾上轿家留门，家留门，何曾屈从刘魁宾，分明是抗生子，誓不改嫁袖中人，乔装男子面归家，留下花香不散。恨呢？ 望小姐身上利剑话真理，说洞房痛骂刘这小奸臣，因此未曾跳楼将身杀，昆明府中女杀之仇。 望听得待嫁女，玉碎之身，不与人心憎恨，夜来终谁家女为我垂泪待无私，张大你为我留下贞烈名。大宋是谁来报答生生世世感恩情？ 官人不必悲怜，怜女垂泪未伤身，他乡寄作良辰香，举起了落水受难的身。沉香在众生一女，如今是相国府中一千金。相府赐名梁素华，二老待我似亲生，死里逃生素养心，我就是当年待嫁人。 你就是当年待嫁的人，四娘的女儿苏养心。 小姐。我的好妹妹呀。人。